हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవలో శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము ధ్రువుడు యక్షులతో యుద్ధం చేయుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు వీలైతే 20 నుండి 23వ శ్లోకం వరకు మనము వాటిని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఇంతే కదా మాత, 19 వరకు అయిపోయినాయి కదా? ఎస్ ప్రభుజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 20వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. హతా వశిష్ఠా ఇతరేరణాజిరాః. అథా వశిష్ఠా హరే కృష్ణ. హతా వశిష్ఠా ఇతరేరణాజిరాన్. హతా వశిష్ఠా హతా వశిష్ఠా ఇతరేరణాజిరాద్. హతా వశిష్ఠా రక్షో గణా క్షత్రియ వర్య సాయకైః. రక్షో గణా క్షత్రియ వర్య రక్షో గణా క్షత్రియ వర్య సాయకైః. రక్షో గణా వర్య సాయకైః. రక్షో గణా క్షత్రియ వర్య సాయకైః. రక్షో గణా క్షత్రియ వర్య సాయకైః. ప్రాయో వివృక్నా వయవా విదుద్రుః. ప్రాయో వివృక్నా వయవా విదుద్రుః. ప్రాయో వివృక్నా వయవా విదుద్రుః. ప్రాయో వివృక్నా వయవా విదుద్రుః. ప్రాయో వివృక్నా వయవా
విదుద్రువుః ప్రాయో వివృణావయవా విదుద్రుః మృగేంద్ర విక్రీడితయూతపా ఇవ మృగేంద్రపాయవ మృగేంద్ర విక్రీడితయూతపా ఇవ మృగేంద్ర విక్రీడితయూతపా ఇవ తాతా వసిష్ఠ ఇతరేరానాజిరాద్ రక్షో గణా క్షత్రియ వర్య సాయకైః అహతా వసిష్ఠా ఇతరేరనాజిరాద్ రక్షో గణా క్షత్రియ వర్య సాయకైః ప్రాయో వివృక్నావయవా విదుద్రుః మృగేంద్ర విక్రీడితయూతపా ఇవ ప్రాయో ప్రాయో వివృక్నావయవా విదుద్రుః మృగేంద్ర విక్రీడితయూతపా ఇవ హరే కృష్ణ. మొత్తం శ్లోకం హతా వసిష్ఠా ఇతరేరనాజిరాద్ రక్షో గణా క్షత్రియ వర్య సాయకైః ప్రాయో వివృక్నావయవా విదుద్రుః మృగేంద్ర విక్రీడితయూతపా ఇవ కృష్ణ. చాముండేశ్వరి మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. హతా వసిష్ఠా ఇతరేరణాజిరాత్ రక్షో గణా క్షత్రియ వర్య సాయకై ప్రాయో వివృక్నావయవా విద్రుద్రువుః మృగేంద్ర విక్రీడితయూధపా ఇవ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అత వసిష్ఠా ఇతరేరణాజిరాత్ ద్రక్షో గణా క్షత్రియ వర్య సాయకైః ప్రాయో వివృక్నావయవా విదుద్రువుః మృగేంద్ర విక్రీడితయూధపా ఇవ. ధన్యవాదాలు ప్రభుజీ. హరే బాల సరస్వతి మాతాజీ, సరళాదేవి మాతాజీ కే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అథా వశిష్ఠ యుతేరేణ జిరాద్ దరశో గణః క్షత్రియ సాయకైః రయో వికర్ణవయవా విదుద్రువః మృగేంద్ర విక్రీడితయూతపా ఇవ.
హరే కృష్ణ ప్రభుజీ. కృష్ణ ప్రభుజీ. హత వశిష్ట ఇతరేరనాజిరాత్ రక్షో గణా క్షత్రియ వర్య సాయకైః ప్రాయో వివృక్నావయవ విదుద్రువుః మృగేంద్ర విక్రీడితయూథపా ఇవ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము చూద్దాం. హరే కృష్ణ. అత అవశిష్టాః హత హత అవశిష్టాః చావగా మిగిలిన సైనికులు చావగా మిగిలిన సైనికులు ఇతరే ఇతరే ఇతరులు ఇతరులు రణ అజిరాత్ రణఅజిరాత్ రణభూమి నుండి రణభూమి నుండి రక్షగణాః రక్షగణాః యక్షులు యక్షులు క్షత్రియ వర్య క్షత్రియవర్య క్షత్రియులలో శ్రేష్ఠుడు క్షత్రియులలో శ్రేష్ఠుడు సాయకైః సాయకైః బాణములచే బాణములచే ప్రాయః ప్రాయః దాదాపుగా దాదాపుగా వివృక్న వికృత్న ఖండింపబడిన ఖండింపబడిన అవయవాః అవయవాః అవయవములు అవయవములు విదుద్రువుః విదుద్రువుః పారిపోయిరి పారిపోయిరి మృగేంద్ర మృగేంద్ర సింహముచే సింహముచే విక్రీడిత విక్రీడిత ఓడిపోయిన ఓడిపోయిన యూతపాః యూతపాః ఏనుగులు ఏనుగులు ఇవ ఇవ వలె వలె చావగా మిగిలిన యక్షులు మహావీరుడగు వీరుడగు ధ్రువుని బాణములచే వికలాంగులై సింహంచే ఓడిపోయిన ఓడిపోయిన ఏనుగుల వలె పారిపోసాగిరి. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 21వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అపశ్యమాన సతదా తతాయినం అపశ్యమాన సతదా తతాయినం అపశ్యమాన సతదా తతాయినం మహామృధే కంచన మానవోత్తమః మహామృధే కంచన మానవోత్తమః మహామృదే కంచన మానవోత్తమః పురీం దిదృక్షన్నపి నావిషద్విషాం పురీం దిదృక్షన్నపి నావిషద్విషాం పురీం దిదృక్షన్నపి నావిషద్విషాం పురీం దిదృక్షన్నపి నావిషద్విషాం పురీం
दिदृक्षन्नपि नाविशद्विषाम् पुरीं पुरीं दिदृक्षन्नपि विशाम् न मायिनां वेदशिकीर्षितं जनः न मायिनां वेदचिकितं जनः न मायिनां वेदशिकीर्षितं जनः नामायिनां वेदचिकीर्षितं जनः न मायिनां वेदशिकीर्षितं जनः वेदचिकितं जनः अपश्यमान सतता ततायिनं महामृदे कञ्चन मानवोत्तमः अपश्यमानस्तथायिनं महामृदे अपश्यमान सतदा ततायिनं महामृदे कञ्चन मानवोत्तमः अपश्यमानस्तथायिनं महामृदे पुरीं दिदृक्षन्नपि नाविशद्विषां नहि मायिनां वेदशिकीर्षितं जनः पुरीं दिदृक्षन्नपि नाविशद्विषां न मायिनां वेदशिकीर्षितं जनः पुरीं दिदृक्षन्नपि मायिनां वेदचिकित्सितं जनः अपश्यमान सतता ततायिनं महामृदे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषां न मायिनां वेदशिकीर्षितं जनः अपश्यमानस्तथायिनं महामृदे दिदृक्षन्नपि इंदुमती माताजी वसंतबाई माताजी इंदुमती माताजी वसंतबाई माताजी हरे कृष्ण प्रभु अपश्यमानः सतदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशिद्विषां न मायिनां वेदचिकीर्षितं जनः हरे कृष्ण प्रभु हरे कृष्ण प्रभु जी प्रणामालु अपश्यमाना सतता ततायिनं महारुदे कञ्चन मानवोत्तमः पूरीं दिरुच्छन्नपि नाविशद्विषां न मायिनां वेदचिकीर्षितं जनः हरे कृष्ण प्रभु नीरजा माताजी सूर्य प्रकाश राव प्रभु हरे कृष्ण प्रभु जी प्रणामालु अपश्यमानः सतदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषां न मायिनां वेदचिकीर्षितं जनः धन्यवादः हरे कृष्ण प्रभु जी प्रणामालु अपश्यमानः सतदा ततायिनं महामृदे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविदिशद्विषतां सद्विषां न मायिनां वेदचिकीर्षितां जनः रामकृष्ण शास्त्री प्रभु माधवी नीलत माताजी हरे कृष्ण प्रभु जी प्रणामालु अपश्यमानः तदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषां
न मायिनां वेद चिकीर्षितं जनः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। अपश्यमानस्य तदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषां नामायिनां वेद चिकीर्षितं जनः। हरे कृष्ण। హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావం చూద్దాము. అపశ్యమానః గాంచక సహ ధ్రువుడు తదా అప్పుడు ఆతతాయినాం ఆయుధదారులకు శత్రువీరులు మహామృదే మహారణరంగమున కంచన ఎవ్వరును మానవ ఉత్తమః మానవ శ్రేష్ఠుడగు పురీం పురమును దిదృక్షన్ చూడగోరి అపి అయినను నా ఆవిశత్ ప్రవేశించలేదు ద్విషాం శత్రువుల యొక్క మాయినాం మాయామయులగు నా వేద తెలుసుకొనజాలరు చికీర్షితం పన్నాగములను జనః ఎవ్వరును. భావము. హరే కృష్ణ. యుద్ధరంగమున తగిన శస్త్రాస్త్రములను ధరించి నిలిచిన ఒక శత్రు వీరుడు కూడా మానవ శ్రేష్ఠుడగు ధ్రువునకు కనబడలేదు. అంతటా అతడు అలకాపురిని చూడగోరినను మాయామయులగు యక్షుల పన్నాగములను ఎవ్వరును తెలుసుకొనజాలరు అని మనసులో తలచెను. హరే కృష్ణ. శ్రీమద్భాగవతము 4వ స్కందము 10వ అధ్యాయము 22వ శ్లోకము. హరే కృష్ణ. ఇతి భ్రువం చిత్రరథ స్వసారథిం इति బ్రువం చిత్రరథ స్వసారథిం ఇతి బ్రువం చిత్రరథ స్వసారథిం యత్ పరేషాం ప్రతియోగ శంకితః యత్ పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలదేరివేరితం శుశ్రావ శబ్దం జలదేరివేరితం
సుస్రావ శబ్దం జలధేరివేదితం నభస్వతో దిక్షు రజోన్వదృశ్యత నభస్వతో రజోస్యత నభస్వతో దిక్షు రజోన్వదృశ్యత నభస్వతో దిక్షు రజోన్వదృశ్యత ఇతి బ్రువం చిత్రరత స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకితః ఇతి బ్రువం చిత్రరథం ఇతి బ్రువం చిత్రరత స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకితః ఇతి బ్రువం సుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వ దృశ్యత సుస్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత సుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత సుస్రావ శబ్దం నభస్వతో దిక్షు రజోస్యత ఇతి బ్రువం చిత్రరత స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకితః సుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత ఇతి బ్రువం హరే కృష్ణ. శ్రీలత మాతాజీ, బాపిరెడ్డి ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఇతి ధ్రువం చిత్రరథ స్వసారథిం యత్తః పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఇతి బ్రువం చిత్రరథ స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేదితం నభస్వతో దిక్షు రజోన్వదృశ్యత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిర్మల మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇతి భ్రువం చితరతః స్వసారథిం యత్థ పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇతి బ్రువం చిత్రరథ స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత. హరే కృష్ణ. నాగరత్న మాతాజీ, రామనారాయణ సోదరి ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఇది బ్రువం చిత్రరథ స్వసారథిం యత్థ పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేరితం నభస్వతో దిక్షు రజోన్వదృశ్యత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇతి బ్రువం చిత్రరథ స్వసారథిం యత్ర పరేషాం ప్రతియోగ శంకితః శుశ్రావ శబ్దం జలధేరివేదితం నభస్వతో దిక్షు రజోస్వదృశ్యత. హరే కృష్ణ ప్రభుజీ.
హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావాన్ని చూద్దాం. హరే కృష్ణ. ఇతి తి అని అని బ్రువన్ బ్రువన్ సంభాషించుచుండగా సంభాషించుచుండగా చిత్రరథః చిత్రరథః సుందరమగు రథమును కలిగిన ధ్రువుడు సుందరమగు రథమును కలిగిన ధ్రువుడు స్వసారథిం స్వసారథిం తన రథసారథితో తన రథసారథితో యతః యతః అప్రమత్తము పరేషాం శత్రువుల నుండి ప్రతియోగ దాడి శంకితః శంకించుచున్న సుశ్రావ వినెను శబ్దమును జలదేహే సముద్రము నుండి ఇవ అయినట్లుగా కిరీటం ప్రతిధ్వనించెను నభస్వతః వాయువు కారణమున దిక్షు అన్ని దిక్కుల రజః సముద్రము నుండి అన్ని దిక్కుల రజః ధూళి అను అప్పుడు అదృశ్యత గోచరించెను కృష్ణ. మాయామయులగు శత్రువులను గూర్చి సంశయాస్పదుడగు ధ్రువుడు రథసారథితో సంభాషించునంతలో సముద్రమే అచ్చట ఉన్నట్లుగా భీకరమగు శబ్దము వినవచ్చెను. ఆకాశము నుండి ధూళితో నిండిన ప్రచండమగు వాయువు అన్ని దిక్కుల నుండి తనను ఆవరించుచున్నట్లుగా వారు గాంచిరి. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 23వ శ్లోకము. క్షణేనాచాదితం వ్యోమా క్షణేనాచాదితం వ్యోమా క్షణేనాచాదితం వ్యోమా క్షణేనాచాదితం వ్యోమా ఘనానీకేన సర్వతః ఘనానీకేన సర్వతః ఘనానీకేన సర్వతః ఘనానీకేన సర్వతః ఘనానీకేన సర్వతః ఘనానీకేన సర్వతః విస్ఫురత్తడితా దిక్షు దిక్షు విస్ఫురత్తడితా దిక్షు విస్ఫురత్తడితా విస్ఫురత్తడితా దిక్షు త్రాసయత్ స్తనయిత్యాహ
త్రాసయత్ స్తనయిత్నునా త్రాసయత్ స్తనయిత్నునా శనేనాచాదితం వ్యోమ గణానీకేన సర్వతః శనేనాచాదితం వ్యోమ గణానీకేన సర్వతః శనేనాచాదితం వ్యోమ సర్వతః విస్ఫురతడితాదిక్షు త్రాయసత్ స్తనయిత్నునా విస్ఫురతడితాదిక్షు త్రాసయత్ స్తనయిత్నునా శనేనాచాదితం వ్యోమ గణానీకేన సర్వతః విస్ఫురతడితాదిక్షు త్రాసయత్ స్తనయిత్నునా హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభు, భాస్కరయ్య ప్రభు. హరే కృష్ణ ప్రభుజీ. క్షణేనాదచ్చితం వ్యోమ ఘనానికేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయత్ స్తనయత్నునా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. క్షణేనాచ్యుతం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయిత్తనయిత్తున్నా. వసంత మాతాజీ, భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. క్షణేనాచాదితం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురత్తాడితాదిక్షు త్రాసయత్స్తనయిత్నునా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. క్షణేనాచ్ఛాదితం వ్యోమ గణానీకేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయత్స్తనయిత్నునా. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. క్షణేనాచాదితం వ్యోమ గణానీకేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయత్ స్తనయిత్నునా. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. క్షణేనాచ్ఛాదితం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయత్స్తనయిత్నునా. హరే కృష్ణ. యశోద మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్వత్ ప్రణామాలు ప్రభుజీ. క్షణేనాచ్ఛాదితం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురత్తాడితాదిక్షు త్రాసయత్స్తనయిత్నునా. హరే కృష్ణ ప్రభుజీ. క్షణేనాచ్ఛాదితం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురత్తడితాదిక్షు త్రాసయత్స్తనయిత్నునా. హరే కృష్ణ ప్రభుజీ. ఈ కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు అలాగే భావాన్ని చూద్దాము. క్షణేనా
క్షణములో ఆచ్ఛాదితం నిండిపోయి వ్యోమ ఆకాశము ఘన దట్టమగు మేఘముల యొక్క అనికేనా గుంపులతో సర్వతః ఎల్లెడలా విస్ఫురత్ మెరియుచు తడితా మెరుపులతో దిక్షు అన్ని దిక్కుల త్రాసయత్ భయకంపితులను చేయుచు తన ఇత్నునా ఉరుములతో. హరే కృష్ణ. భావము: క్షణములో ఆకాశమంతయు దట్టమగు మేఘములతో నిండి తీవ్రమగు మేఘ గర్జనము వినవచ్చెను. మెరుపులు మెరియుచు వర్షము కురియసాగెను. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకములు. హరే కృష్ణ. ఒక్కసారి ఈ 4 శ్లోకాల గురించి చూద్దాము ఒకేసారి మొత్తం కలిపి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ముఖ్యంగా ఈ అధ్యాయంలో ధ్రువుడు తన సహోదరుడిని సంహరించినటువంటి యక్షుల పైన ప్రతీకారంతో వారిపై యుద్ధానికి, యక్షులతో ధ్రువుని యుద్ధము అనేటువంటిది ఈ చాప్టర్. సో ఆయన మరి ఆ అలకాపురిని చేరి మరి శంఖాన్ని పూరించడము, తదుపరి అక్కడ జరిగినటువంటి సంఘటనలన్నింటినీ కూడా యక్షులందరూ కూడా ఎప్పుడైతే ఆయన యుద్ధానికి వారిపై దండయాత్రకు వచ్చారని తెలుసుకున్నటువంటి వాళ్ళు పన్నాగుల వలె క్రోధంతో లేచి మరి ఇక ఆ ధ్రువుని యొక్క కర్మలు, ఆయన చేస్తూ ఉన్నటువంటి అద్భుతమైనటువంటి ఆ కర్మలను వారు ఖండిస్తూ వివిధ రకాలుగా బాణాలను వదులుతూ యుద్ధం జరుగుతూ ఉన్నటువంటి ఆ వాతావరణాన్ని చూసాము ఇప్పటి వరకు కూడా. సో ఆ యక్షులు మరి కురిపించినటువంటి ఆ వర్షధార చేత పర్వతము కప్పబడినట్లుగా ధ్రువుడు మొత్తం కప్పివేయబడినటువంటి పరిస్థితి. మరి ఆ విషయాన్ని గాంచినటువంటి సిద్ధగణము, వివిధ రకాలైనటువంటి వాళ్ళు, అయ్యో సూర్యుని వంటి ధ్రువుడు యక్ష
సముద్రమున అస్తమించాను అని వారు గట్టిగా అరిచినటువంటి సంఘటన కూడా చూసినటువంటిది. ఆ సమయంలో వాళ్ళంతా కూడా తాత్కాలికంగా జయించము అని ఒకళ్ళు అనుకుంటూ ఉన్నటువంటి సందర్భంలోనే ధ్రువుడు పొగమంచు నుండి సూర్యుడు అకస్మాత్తుగా ప్రత్యక్షమైనట్లు, అంటే ఇక్కడ యక్షులందరూ కూడా పొగమంచులాగాను ధ్రువుడు సూర్యుడితో పోల్చబడి ఉన్నటువంటి అంశాన్ని చూసినటువంటిది. సో ఇక ఆ ధ్రువుడిని కాంచినటువంటి ధ్రువుడు కాంచిన కూడా వాళ్ళు ఆ శత్రువులు గుండెలో భేదాలు కలిగించే విధంగా ఇక మేఘాలను చిన్నాభిన్నం చేసినట్లుగా ఆ చరపదం చేత వారి యొక్క ఆయుధాలన్నింటినీ కూడా ఆయన ధ్వంసం చేయటము. దాంట్లో ఇక్కడ చెప్పబడింది, ఇంద్రుని వజ్రాయుధము పర్వతాలను భేదించినట్లుగా ఆ ధ్రువుడి యొక్క వాడి అయినటువంటి బాణాలను, శత్రువుల కవచాలను, దేహాలను భేదించి వేస్తూ ఉన్నాయి అని చెప్పినటువంటి విషయాలు. సో ఆ బాణాలకు తెగిపడినటువంటి శిరాలు, కర్ణకుండలు, తలపాకలు అన్ని చక్కగా ఉన్నటువంటి వాటి గురించినటువంటి వర్ణ. సో ఆ విధంగా ధ్రువుడు విజృంభించి యుద్ధం చేస్తూ ఉన్నటువంటి సందర్భంలో ఇక చెప్పబడుతూ ఉన్నటువంటి అంశం ఈరోజు శ్లోకాలలో చెప్పబడినటువంటిది. హతా వశిష్ట ఇతరే రణాజిరాద్ ద్రక్షో గణ క్షత్రియ వర్య సాయకైః ప్రాయో వివృక్నా వయవ విదుద్రుః మృగేంద్ర విక్రీడిత యూతపాయివ. సో ఆ యుద్ధంలో చనిపోగా మిగిలినటువంటి యక్షులు మహావీరుడైనటువంటి ధ్రువుని యొక్క బాణాల చేత వికలాంగులై సింహం చేత ఓడిపోయినటువంటి ఏనుగుల వలె పారిపోసాగారు. మొదటగా అక్కడ సాపేక్షంగా కొంతకాలము వాళ్ళు ఆ యక్షులు విజయం సాధించినట్లుగా వాళ్ళు భావించినప్పటికీ కూడా ధ్రువుడు మరలా విజృంభించి చేసినటువంటి యుద్ధంలో అందరూ కూడా ఎక్కడికక్కడికి వికలాంగులై పడిపోయినటువంటి విషయాన్ని వాళ్ళు అక్కడ, అంటే ఆ ధ్రువుని యొక్క బాణాల చేత శిరములు, కర్ణకుండాలు, తలపాగలు అన్నీ కూడా చక్కగా అలంకరించుకొని వస్తారు. జనరల్ గా యుద్ధం చేసేది మనం చూస్తాం, సైనికులు ఎలా వస్తూ ఉంటారు అంటే యుద్ధం అప్పుడు పూర్వకాలంలో ఉన్నటువంటి వాళ్ళు. సో వాళ్ళన్నీ కూడా అక్కడ శోభాయమానంగా కంకణాలు అవన్నీ కూడా పడిపోయి ఉన్నటువంటి స్థితి. ఇక అలా చనిపోగా మిగిలినటువంటి యక్షులు మహావీరుడైనటువంటి ధ్రువుని యొక్క బాణాల చేత వికలాంగులై కొన్ని శరీర అవయవాలు తెరిపోగా ఇక మిగిలిన వాళ్ళు అక్కడ నుండి పారిపోతూ ఉన్నారు. ఎలా పారిపోతున్నారంటే ఇక్కడ చెప్తున్నారు, సింహం చేతిలో ఓడిపోయినటువంటి ఏనుగుల వలె పారిపోతూ ఉన్నారు అన్నట్టు యక్షులను గురించి ఇక్కడ చెప్పబడినటువంటిది. అంటే ధ్రువుడు యొక్క విజృంభణ, ధ్రువుడు మహావీరుడైనటువంటి ధ్రువుడిని ఇక్కడ సింహములతో పోల్చి ఆ యక్షులను ఏనుగులతో పోల్చి ఏనుగులు పారిపోయిన విధంగా ఆ సింహాన్ని చూసి మృగేంద్ర అంటే సింహాన్ని చూసి యుయుతా ఇవ, యుయుతాప అంటే ఇక్కడ చెప్పబడింది, యూతప అంటే ఏనుగులు, ఇవ అంటే వలె, విక్రీడిత ఓడిపోయి పారిపోతూ ఉన్నారట ఆ యక్షులంతా కూడా. ఇంకా చెప్తున్నారు, అపశ్యమాన సతతాయినం మహామృదే కంచన మానవోత్తమః పురీం దిదృక్షన్నపి నా విషద్విషాం నమాయినాం వేద శికీర్షితం. ఇక్కడ చెప్తున్నారు అపశ్యమాన సతతాయినం. ఇక్కడ సహా అంటే ధ్రువుని చూసి, అప్పుడు ఆతతాయినాం ఆ ఆయుధదారులైనటువంటి శత్రువీరులందరూ కూడా మహామృదే మహా రణరంగమైనటువంటి, అంటే ఆ యుద్ధరంగమున తగిన శస్త్రాస్త్రములను ధరించినటువంటి, శస్త్రాలను అస్త్రాలను ధరించినటువంటి ఒక అంటే ఇక్కడ శత్రు వీరుడు కూడా ఆ మానవ శ్రేష్ఠుడైనటువంటి ధ్రువుడికి కనపడలేదు అని చెప్తున్నారు. ఎందుకంటే ఇంతకు ముందు ప్రారంభంలో మనకి ధ్రువుడిని చూసి వాళ్ళు అంటే అతని యొక్క స్థితిని ఇచ్చేసినటువంటిది, అంటే ధ్రువుడి యొక్క ధైర్యాన్ని, ఆయన యొక్క
ఆ టీవీ వీటన్నిటిని చూసి పొగిడారు అక్కడ. సో అలాగే ఇక్కడ ధ్రువుడు ఆ శత్రువులలో ఉండేటువంటి ఆ సైనికులలో అంటే యక్షుల వైపు నుండి ఎక్కడ కూడా మరి ఆ యుద్ధ రంగంలో తగినటువంటి శస్త్రాస్త్రాలను ధరించి నిలిచేటువంటి వాడు ఎవరు కూడా, అంటే ధ్రువుడికి ఎదురుగా యుద్ధం చేయడానికి నిలిచి ఉన్నటువంటి వాడు ఎవరు కూడా మానవ శ్రేష్ఠుడైనటువంటి ధ్రువుడికి కనపడటం లేదట. అంతా కూడా సింహాన్ని చూసి ఏనుగులు పారిపోయిన విధంగా పారిపోతూ ఉన్నారు అని చెప్తున్నారు. సో ఆ సమయంలో వారిని వెంబడించి ఆ అలకాపురిని చేరి దాన్ని చూడాలి అనేటువంటి భావన అతనిలో కనిపించినప్పటికీ కూడా మరి యక్షులు, అందుకే యక్షుల్ని పన్నాగా అని చెప్పారు. పన్నాగం అంటే 2 రకాలుగా ఉన్నటువంటి, పన్నాగము అనేటువంటిది పాముల్లో పోల్చడము, అలాగే పన్నాగాలు అంటే కొన్ని రకాలైనటువంటి యుక్తులు. సో మాయామయులైనటువంటి యక్షులు ఏ విధమైనటువంటి పన్నాగాలు పన్నుతారో అవి మనం మనసులో తలుచుకోలేము కదా అని చెప్పేసి, అంటే మనం ఆలోచించలేము కదా అని ధ్రువుడు మనసులో తలుచుకొని ఇక ఇక్కడ చెప్తున్నారు, ఇతి బ్రువం చిత్రరథం స్వసారథిం యత్త పరేషాం ప్రతియోగ శంకిత సుశ్రావ శబ్దం జలదేరివేరితం నభస్వతో దిక్షు రజోన్వ దృశ్యత. సో ఆ విధంగా ఆ మాయామయులైనటువంటి ఆ యక్షులు అంటే తన యొక్క శత్రువులను గురించి సంశయం పడుతూ ఉండగా తన యొక్క రథసారథితో సంభాషిస్తూ అంతలోనే ఆయన అనుకుంటున్నాడు మనసులో. ఆ విధంగా అనుకుంటూ ఆ విషయాన్ని గురించి తన రథసారథితో సంభాషిస్తూ ఉన్నటువంటి సమయంలోనే సముద్రమే అక్కడ ఉన్నట్లు భీకరమైనటువంటి శబ్దం, సముద్ర ఘోషలుగా బాగా శబ్దం వినవచ్చిందట. ఆకాశం నుండి ధూళితో నిండిన ఒక ప్రచండమైనటువంటి వాయువు అన్ని దిక్కుల నుండి తమను ఆవరిస్తూ ఉన్నట్లుగా వారు చూశారు. ధ్రువుడు వారి యొక్క సైన్యం చూసినట్లుగా చెప్తూ ఉన్నటువంటిది. క్షణేనాచాదితం వ్యోమ ఘనానీకేన సర్వతః విస్ఫురతడితా దిక్షు త్రాసయత్ స్తనయిత్నునా. సో అలా ఆలోచించుకుంటూ ఉండగానే సముద్రమే అక్కడ ఉన్నట్లుగా, సముద్ర ఘోషలాగా సముద్రమే అక్కడ ఉన్నట్లుగా ఒక భీకరమైనటువంటి శబ్దం సముద్రము నుండి వచ్చినట్లుగా ఆకాశము నుండి ధూళితో నిండినటువంటి ఒక ప్రచండమైనటువంటి వాయువు అన్ని దిక్కుల నుండి ధ్రువుడిని సమీపిస్తూ ఉన్నటువంటి విషయాన్ని ధ్రువుడు మరియు ధ్రువుడి యొక్క రథసారథులు గాంచినటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో అలా వాళ్ళు గాంచుతూ ఉన్నటువంటి సమయంలోనే క్షణేనాచాదితం వ్యోమ ఘన అనికేన. సో సర్వతః, సో క్షణకాలంలోనే వాళ్ళు అలా అనుకుంటున్నటువంటి క్షణంలోనే ఆచాదితం హోమ ఆకాశం అంతా కూడా నిండిపోయిందట. దేని చేత? ఘన ఆనికేన సర్వత. సో సమస్తం మొత్తం కూడా ఆ ఘన దట్టమైనటువంటి ఆ మేఘాల యొక్క గుంపులతో నిండిపోయింది ఉంట ఆకాశం. సో అంతేకాకుండా అంతటా కూడా విస్ఫుర తడిత దిక్షు, అన్ని దిక్కులు విస్ఫుర తడిత మెరుచూ ఉన్నటువంటి మెరుపులు. ఆకాశంలో మేఘావృతమై ఉన్నప్పుడు మేఘాలను రాపిడిలాగా జరుగుతున్నటువంటి ఒక మెరుపులు అన్ని దిక్కుల నుండి త్రాసయత్ స్తనయిత్నునా. సో ఉరుములతో కూడి భయకంపితులను చేస్తూ ఉరుములతో కూడి ఆ వర్షం కురియసాగింది అంటూ చెప్తుంది. సో ఆ క్షణకాలంలోనే అలా వాళ్ళు ఆలోచిస్తూ ఉన్నటువంటి, ఎందుకంటే ఆయన అంతకుముందే అనుకున్నాడు ఈ మాయామయులైనటువంటి యక్షుల యొక్క పన్నాగాలను ఎవరు మనం తెలుసుకోగలము. అంతకుముందు కూడా ఆయనకి మాయా యుద్ధం కూడా జరిగినటువంటి సంఘటన చూశారు కదా. సో కాబట్టి ఆ మాయామయులైనటువంటి యక్షుల యొక్క
ఎత్తుగడలు ఏ విధంగా ఉంటాయో, ఏ విధమైనటువంటి మాయలు వాళ్ళు చేస్తూ ఉంటారో తెలుసుకోలేము కదా అని మనసులో అనుకుంటూనే మనసులోనే సంశయపడుతూ ధ్రువుడు తన రథసారథితో సంభాషిస్తూ ఉన్నటువంటి సమయంలోనే అక్కడ ఒక పెద్ద సముద్రం నుండి శబ్దాలు వచ్చినట్లుగా భీకరమైన శబ్దం వచ్చి ఆ శబ్దం రాగానే ఆకాశమునంతా ధూళితో నిండినటువంటి ప్రచండ వాయువు అన్ని వైపుల నుండి వారు చూసినటువంటిది. క్షణంలోనే ఆ వాయువు అంతా దట్టమైనటువంటి మేఘాలతో నిండిపోయి తీవ్రమైనటువంటి మేఘ గర్జన వినిపించింది అని చెప్తున్నారు. మెరుపులు మెరియుచు వర్షము కురియసాగినది అంటూ చెప్పబడుతుంది. ఇదంతా కూడా మరి మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకాలు. ఇవన్నీ కూడా యుద్ధ విషయం. సో ఏ విధంగా పూర్వకాలంలో యుద్ధాలు జరుగుతూ ఉండేవి అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది ఇక్కడ. హరే కృష్ణ. ప్రభుజీ